ผมเบิ่งข่าวสารแรกมื้อนี้นะครับ ไปที่จังหวัดยโสธรนะครับ โดยท่านผู้ว่าราชการจังหวัดยโสธรครับ ได้นำพุทธศาสนิกชน ประกอบพิธีฉลองอุโบสถตัดหวายลูกนิมิต วัดป่าพระพุทธบาทมงคลครับ นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร เป็นประธานในพิธีมงคล งานฉลองอุโบสถตัดหวายฝังลูกนิมิต และผูกพันธสีมา ณ วัดป่าพระพุทธบาทมงคล บ้านกุดตะกร้า ตำบลส้งเปือย ท่ามกลางคลื่นพลังศรัทธาของชาวบ้านที่มาร่วมงานอย่างคับคั่ง เริ่มพิธีโดยผู้ว่าราชการจังหวัดยโสธร เป็นประธานฝ่ายคฤหัสถ์จุดธูปเทียนบูชาพระรัตนตรัย และเปิดกรวยถวายราชสักการะ ก่อนเข้าสู่ช่วงเวลาสำคัญ คือการอ่านสารประกาศพระราชทานวิสุงคามสีมา ท่ามกลางเสียงเจริญชัยมงคลคาถาของพระสงฆ์ที่ดังกึกก้อง สื่อถึงขอบเขตแห่งความศักดิ์สิทธิ์ที่ได้รับพระราชทาน เพื่อให้ประกอบสังฆกรรมตามพุทธบัญญัติ โดยหัวใจหลักของงานก็คือพิธีตัดหวายลูกนิมิตนะครับ สวดสมมุติสีมา ซึ่งถือเป็นงานบุญใหญ่ที่หนึ่งวัดสิมีเทื่อเดียว โดยผู้ว่าราชการจังหวัดยโสธรสิได้นำพุทธศาสนิกชน ร่วมประกอบพิธีด้วยความเลื่อมใส เพื่อเป็นการปักหมุดหมายแห่งพระพุทธศาสนาให้มั่นคงสืบไป เนื่องจากอุโบสถหลังนี้ครับ เป็นศูนย์รวมจิตใจและความภาคภูมิใจของชาวบ้านกุดตะกร้า นอกจากนี้ก็ยังมีการสวดทักษิณานุปทาน และการถวายไทยธรรมแด่พระสงฆ์ที่เพื่ออุทิศบุญกุศลแด่ผู้ที่ล่วงลับไปแล้ว รวมไปถึงยังมีพิธีอุปสมบทหมู่เพื่อสร้างศาสนทายาทเข้าสู่ร่มกาสาวพัสตร์อีกนำครับ